ำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า นี่ก็จะเอามาเกี่ยวกับเหตุการณ์ตี้มันเกิดขึ้นปัจจุบันนี่แหละ คือเมื่อวันตี้ 5 เนี่ยนะ เราก็ได้ไปนะ ไปกับหมู่คณะ คือตี๋ 5 น่ะนะ ตี๋ 5 เมื่อเจ๊า ก็ได้ไป คือไปตี้ท่าน้ำน่ะนะ ก็มีเนี่ย มีนายยอนเป๋นคนขับรถ นายศรีเป๋นคนขับรถ จ่าซานเนาะ ตี้บ้านใหม่เนี่ยนะ เปิ้นก็เอารถเปิ้นไป เถิงภรรยา แล้วก็มีนายอุด ซึ่งเป๋นช่างตี้ปั้นหุ่นครูบาอยู่ตี้ตะคามเนี่ย ก็ได้เอารถเปิ้นไปนะ ไปอยู่ตี้บ้านแอนลอ เนี่ย เราก็ไปกั๋นนะ โดยหมู่คณะ แล้วก็ไปปู๊นนะ ไปฉันเจ๊าตี้บ้านแป๋งนึ่ง แล้วก็ต่อไปตี้ท่าน้ำ ไปตี้อุทยาน เพราะว่าเอาฮูปครูบาไปไว้ตี้อุทยาน หลังจากนั้นก็เอาลง เอาจากอุทยานไปข้ามแม่น้ำ ไปตี้พระธาตุจอมสติ เอาเฮือข้ามฟากเข้าไป นี่คือว่าตังคนก็คือว่าเขาก็ผู้ตี้เขาปั้นเนี่ยนะ เขาก็เอาญาติปี้น้อง ตึงภรรยาลูกก็ยังเข้าไปตวย ไปเป๋นแม่ครัว เป๋นอะหยังทำอาหารเลี้ยงกั๋น ก็ฮู้สึกว่ามันดี เขาก็ขะเหล่ขะหมันในก๋านตี้จะแป๋ง คือว่าแป๋งซุ้มหื้อครูบาได้ประดิษฐานนะ แล้วก็ยังบ่สำเร็จนะ แล้วพอค่ำมามันก็กลับมาก่อน อันนี้ก็เรียกว่า เนี่ย ก็รำลึกเถิงว่าครูบาเปิ้นเนี่ย เปิ้นพูดไว้ว่า ในอย่างคำนาดูใน อ่านดูหนังสือว่า ถ้าหากว่าแม่น้ำปิงบ่ไหลขึ้นนี่นะ เปิ้นจะบ่ขึ้นมาเจียงใหม่ อันนี้คำพูดเนี่ย เราก็ได้เอาหุ่น เอารูปครูบาไป เนี่ย เต้าเนี่ย เต้าตั๋วคนนั้นนี่แหละ รูปเปิ้น แล้วก็สถานตี้นี้เนี่ย มาดูแล้วเนี่ย อ้าว มาดูแล้วนี่ว่า เอ๊ะ มันก็มีความสำคัญ พระธาตุจอมสตินี่ก็เป๋นตี้นะ สมัยเมื่อบ้านเก่านี่ก็ มันเป๋นตี้กู้เก่า กู้เนี่ย แล้วคนใดตี้จะไปใก้กู้นี่เขาก็กลัวนะ เพราะมันมีเหตุการณ์บางอย่างตี้มัน ใผจะไปเอาของอะหยังตี้อยู่ เป๋นพวกของอะหยังต่างๆ ตี้อยู่ตี้กู้นี่นะ ถ้าเอาไปแล้วก็เถิงแก่ความต๋ายนะ ก็เลยคนก็เลยบ่กล้ากั๋นนะ บ่กล้าตี้จะเอาไป อันนี้เมื่อนั้นมาแล้วก็ เนี่ย คือว่ามันเปลี่ยนแปลงไปเนาะ เพราะว่าตั้งแต่สมัย 2505 เนี่ย น้ำมันก็ขึ้นมาเนี่ย น้ำเขื่อนภูมิพลก็ขึ้นมา แล้วก็นี่แหละ มันก็ทำหื้อนี่แหละ ไอ้เนี่ย มันเรียกว่ามัน เนี่ย ทำหื้อเนี่ย คนเรานี่ก็ต้องอพยพยกย้ายไปต๋ามนั้นต่างๆ อันนี้เรียกว่าความเปลี่ยนแปลงของเนี่ย นั้นของโลก แล้วก็นี่แหละ ปี๋นั้นก็เป๋นปี๋นะ ปี๋ 2505 เนี่ยเป๋นปี๋ขานพอดี ปี๋ครูบาเปิ้นเกิดพอดี แล้วก็ในเมื่อเนี่ย เฮาก็เนี่ย มาลำลึกเถิงไอ้เนี่ย เหตุก๋ารณ์ต่างๆ เนี่ย แต่คนก็เล่าหื้อฟังนะ บางทีเฮาก็บ่ได้ ไอ้นั้น บางอย่างก็บ่ได้ นั้น เมื่อก่อน สมัยก่อนนั้น ครูบาเปิ้นก็ไปตี้เนี้ย ไปตี้ริมแม่น้ำปิงนี่แหละ สมัยก่อนเนี่ยมันก๋านคมนาคม เปิ้นก็เนี่ย เปิ้นก็เอาสายน้ำแม่ปิงนี่แหละ เป๋นหลักในก๋านขึ้นล่อง แล้วก็มีหนานอะหยังนะ หนาน จ๋ำจื้อแกบ่ค่อยได้นะ เปิ้นก็บอกว่า เอ๊ะ ประวัติศาสตร์เปิ้นมีนะ ประวัติศาสตร์ อันเรื่องเล่าของเนี่ย ครูบาเนี่ยเปิ้นมีปรัชญา เปิ้นบอกว่า สมัยก่อนเนี่ย ครูบาต้องไปรับข้าหลวง ข้าหลวงเนี่ย ไอ้นั้นน่ะ อย่างนั้น เจียงใหม่ ตี้จะมาเป๋นข้าหลวงเจียงใหม่อย่างเนี้ย ครูบาต้องไปต้อนรับเปิ้นตี้เนี่ย บ้านหมื่นกาเนี่ย บ้านหมื่นกา มันมีวันตกวันออกนะ แล้วก็เนี่ยมีหมื่นกางิ้วเถ้าเนี่ย สมัยก่อนเนี่ย เมื่อน้ำยังบ่ท่วมเนี่ย แต่ว่าตี้หมื่นกาวันตกเนี่ย มันเป๋นพระธาตุนะ พระธาตุอยู่ริมฝั่งแม่น้ำปิงเนี่ย สมัยก่อนมันก็นั้นอยู่ คือว่ามันเหมือนไอ้น้ำ ยังเมื่อก่อนในสมัยเมื่อน้ำปิงไหลสะดวกเมื่อก่อนเนี่ย มันก็ริมตะฝั่งมันก็ยังสูงอยู่นะ สูงกว่าแม่น้ำเนี่ยนะ แต่ภายหลังมาเดี๋ยวนี้มันเปลี่ยนแปลงไปแล้ว คือว่าทรายหิน ไอ้ทรายมันเนี่ยมันนุ่นขึ้น นุ่นขึ้น มาเดี๋ยวนี้มันก็สี ตี้วัดเดิมมันก็ มันสีเก่า มันสีนั้นบ่าสูงไปแล้ว เปลี่ยนแปลงไป แล้วก็เนี่ย ได้มีคนบอกเล่านะ บอกว่า ถ้าหากว่าดอกจุมปะลาวเนี่ย บอกว่าดอกจุมปะลาวเนี่ย มันอยู่ริมฝั่งแม่น้ำเนี่ย มันอยู่ริมต้าน้ำของวัดเนี่ย วัดมันจะอยู่เนินสูง ดอกจุมปะลาวมีสอง เรียกว่าสองสามต้นเนี่ย ดอก ต้นมันก็เป๋นดอกจุมปะลาวตี้เก่าแก่มากแล้ว เพราะว่ามัน เปิ้นจะปลูกไว้เมื่อไหร่ก็บ่ฮู้อะ แต่ว่าเขาเล่าว่า ครูบาหลวงเปิ้นว่า ถ้าหากว่าดอกจุมปะลาวนี่มันต๋ายไปนี่นะ โคจะมีคนมาสร้างวัดขึ้นเนี่ย แต่ว่ามันจะ ก๋านต๋ายไปนี่มันบ่ใจ้ต๋ายเป๋นต๋ายธรรมชาติเนาะ พอน้ำขึ้นมาเขาก็ต้องตัดต้องอะหยังมันไป ดอก ต้นจุมปะลาวเนี่ย แล้วอันนี้ก็ อันนี้เรียกว่า เนี่ย เปิ้นพยากรณ์ไว้อย่างอั้นเนี่ยนะ ถ้าว่าดอกจุมปะลาวนี่มันต๋ายไป แต่ถ้าจะรอมันต๋ายเนี่ย มันจะบอกว่ามัน กว่ามันจะต๋ายมันก็ยากนะ มันจะกี่ปี๋กี่นั้นบ่ฮู้อะ แต่ว่ามัน น้ำมันมาท่วมเขาก็ไปตัดมันนะ มันก็นั้นอยู่ อันนี้แหละ ในเมื่อเปิ้นนั้นพยากรณ์ไว้อย่างแบบเดียว อย่างเนี้ย เฮาก็ว่า แล้วก็ อันนี้มันความเปลี่ยนแปลงของ นะ ของสถานที่ต่างๆ แล้วตี้เนี่ย ตี้ดอกจุมปะลาวตี้มันตั้งขึ้นริมฝั่งมันนะ ในปื๊นเนี่ย ในปื๊น ตี้ปื๊นมันก็จะมีถ้ำนะ ก็จะมีถ้ำอยู่ ถ้ำนี้มันจะมี ของมีหยังอยู่นะ แล้วเปิ้นว่ามันมี คนเปิ้นว่ามันมียนต์ฟัน ยนต์ฟันก็จะมี ยนต์ฟันนี่เรียกว่า เปิ้นจะป้องกันรักษาอย่างเนี้ยต่างๆ นี่นะ อันนี้เฮาก็บ่ฮู้นะ แต่ว่า แต่อาตมานี่ คือสมัยเมื่อไปเป๋นเณรอยู่ตี้แม่แตงอะนะ ว่าเป๋นเณรแล้วก็มาเป๋นพระนะ เป๋นพระอยู่ตี้แม่แตง สมัยนั้นก็มีเนี่ย ตอนมีครั้งนึ่งเนี่ย มีป้อหลวง คือป้อหลวงอินทาเนี่ยเนาะ เปิ้นได้เป๋นป้อหลวง เปิ้นก็จะมี เปิ้นเจตนาเปิ้นจะทอดกฐิน เปิ้นก็ทำเรือนนะ ทำเรือนเป๋นแบบกุฏินี่แหละนะ ทำเรือนมีประตู๋มีอะหยังเนี่ย เหมือนเป๋นตี้พักได้อะ เรียกว่าเป๋นเรือนแล้วก็เป๋นตี้พักได้อะ เปิ้นตานกฐิน แต่ก็ต้อง เมื่อเปิ้นตานแล้วก็ต้องไปอยู่เดือนนั้นน่ะ ไปเหมือนกับไปอยู่กรรมหื้อเปิ้นน่ะ ระหว่างนั้นมันก็ฝันว่า เนี่ย ตี้เนี้ย ตี้วัดเก่าตี้เนี้ย ตี้ว่ามีถ้ำเนี่ยนะ มันก็สมัยนั้นก็มี เรียกว่าครูบาธรรมชัยเนี่ยนะ โดยมากเปิ้นจะชอบโอกาสหรอก โอกาส คล้ายๆ นะ โอกาสเนี่ย อัญเจิญต่างๆ นี่นะ โอกาสอัญเจิญเนี่ย เทวบุตรเทวดาหยังต่างๆ เนี่ย เปิ้นจะอัญเจิญเนี่ย แล้วก็เปิ้นโอกาสแล้วอะ ถ้ำนี่มันก็เปิดนะ ถ้ำนี่มันก็เปิด ไอ้เนี่ยเปิดไปแล้ว โอ้ เป๋นว่าตี้ในถ้ำเนี่ยนะ มันเป๋น มีแต่สีทองนะ สีทองเหลืองอร่าม อันนั้น อันนี้นะ เป๋นความฝันเนี่ย ตี้นั่นแหละ แล้วก็ อันนี้ แล้วถ้ำนั้นมันจะไปผุดตี้มีต้าขยาด ต้าขยาดนี่ก็เป๋นห้วยแม่ลายเนี่ย ถ้าคน ไอ้นั่นแหละ คน เมื่อคนตี้ยังมีชีวิตอยู่นี่ ยังเมื่อหันเหตุก๋ารณ์อยู่เนี่ย หัน เนี่ย มันจะมีต้าขยาดนะ เมื่อว่าต้าขยาด อันนี้ก็เป๋นวัดเก่านะ วัดเก่า มันวัดห่าง หรือว่าวัดห่าง คนบางทีเนี่ย คนจะเข้าไปแล้วก็กลัวนะ แต่อันนี้มันก็เป๋นเนินสูงเหมือนกั๋นนะ ถือว่าเนินสูง สูงจากแม่น้ำ ห้วยแม่ลายเนี่ยนะ แต่ว่ามันจะมีบ่าหินควายอยู่ตี้ไอ้ต้าน้ำนี่แหละ บ่าหินควาย เปิ้นว่าบ่าหินควายนี่ก็ คือมันเป๋นหินตี้สีขาวๆ นะ ลูกใหญ่ อยู่ริมต้าน้ำนั่นนะ แต่น้ำมามันก็อยู่อย่างนั้นนะ แต่ว่าคนเฒ่าเก่าเปิ้น คนเฒ่าตี้เปิ้นฮู้นั้นเปิ้นก็จะเล่าว่า โอ้ นั้นนะ มันมีความสำคัญนะ ไอ้หินควายนี่นะ มัน แล้วก็มันจะมีของนะ ของในปื๊นบ่าหินนี่นะ เปิ้นจะ ของนี่เปิ้นจะไว้ศาสนานะ เปิ้นไว้ศาสนา เปิ้นว่า คนเฒ่าเปิ้นว่า คนในเจียงใหม่นี่สิ้นบ่าเสี้ยง เปิ้นว่าอย่างเงี้ย แต่อันนี้มันจะเท็จจริงนะ จะเป๋นจั่งใดนะ เฮาก็บ่ฮู้เนาะ คือว่าไอ้นี่ แต่มันเตี้ยมัน จากถ้ำ จากเนี่ย จากถ้ำตี้ต้า อันนี้ต้องเรียกว่าต้าเหยียด เรียกว่าต้าเหยียดนี่นะ มันจะ นี่จะมีบ่าหินเหมือนกั๋นนะ บ่าหิน คือว่าบ่าหิน บ่าหินดำ บ่าหินก้อนใหญ่ๆ บ่าหินดำ เขาจะเรียกว่า มันจะเรียกว่าควายเผือกอยู่ตังปู๊นน่ะ ควายเผือกก็อยู่ตังต้าขยาดนั่นน่ะ ควายดำ ควายดำเนี่ยก็อยู่ตังต้าเหยียดเนี่ย อันนี้ แต่ว่าเฮาก็บ่ฮู้ เพราะว่า นะ เปิ้นบอกไว้ว่าอย่างนั้นนะ แล้วก็ไอ้เนี่ยมันก็ แต่บ่าหินนี่มันเคลื่อนที่ได้นะ สำหรับบ่าหินดำเนี่ย ายดำนี่นะ แต่อันนี้มันนะ มันจะเป๋นอย่างไร เฮาก็บ่ใค่นั้นนะ เมื่อก่อนเฮาไปอยู่ตี้แม่แตงนะ ตี้วัดอินทขิลนะ พอดีเนี่ย มีป้อหนานแก้วเนี่ย ป้อหนานแก้ว แล้วก็ป้อน้อยหมูเนี่ย ตี้เปิ้นมาแป๋งศีลตี้วัดอินทขิลนะนะ เปิ้นจะเล่าหื้อฟังนะ เปิ้นจะเล่าเรื่องเกี่ยวกับบั้นหินเนี่ย ตี้บ้านดอนเจียงดาวเนี่ย ตางบ้านดอนนี่มันจะมีตางทิศตะวันออกจะเป๋น นั่นแหละเป๋นทุ่งนาเนาะ เปิ้นว่าบ่าหินนี่มันมีบ่าหินก้อนนึ่งนะ ตี้บ้านดอนนั่นนะ เปิ้นบอกว่ามันจะ บางครั้งมันจะไปเป๋นโล่งเลยนะ หินนี่มันจะย้ายไปได้ เอ๊ะ มันย้าย มันเคลื่อนที่ไปได้นะ แต่ว่าอันนี้เฮาก็ เนี่ย เฮาก็พูดเถิงนั้นแล้ว คนบางคนสมัยนี้มันอาจจะบ่ใค่เจื้อ มันไปได้อย่างไรบ่าหินเนี่ย มันบ่มีนั้น เท้ามันก็บ่มี อ้อ แต่ว่ามันย้ายไปได้นี่ แต่อันนี้มัน เฮาก็ เรื่องอันนี้มันก็เป๋นเรื่องตี้เฮาเนี่ย มัน เฮาก็นั้นบ่ได้เนาะ เพราะว่ามันเป๋นนั้นอย่างนึ่ง สิ่งตี้เฮาจะต้องนั้น เพราะว่าเปิ้น ป้อหนานแก้วนี่เปิ้นก็เป๋นศิษย์นะ เป๋นศิษย์ครูบาศรีวิชัยเนี่ย เปิ้นเกยบวชกับครูบาศรีวิชัย อันนี้ก็เป๋นเรื่องเล่าตี้นั่นอยู่ เรื่องเหตุก๋ารณ์ต่างๆ สำหรับเนี่ย ต้าน้ำเนี่ยเนาะ ตี้ไปต้าน้ำเนี่ย วันนั้นก็ได้ นั้นกั๋น แต่ยังบ่ได้ประดิษฐานนะ ยังก่ำลังทำ จะทำฐานประดิษฐานอยู่ แต่สำหรับสร้างสีก็ดี สร้างอุดก็ดี เขาก็ขมักเขม้นตี้จะทำฐานตี้นั้นน่ะ แต่ว่ามัน เวลามันมีน้อยก็ต้องกลับนะ กลับ กว่าจะกลับก็ 6 โมงพู้นละ อันนี้เรื่องไอ้เนี่ย ไอ้เกี่ยวกับวันนี้ก็จะได้เอาธรรมะมาพูด พอเป๋นนะ คติ พอเป๋นแนวตี้ว่าจะได้เอามาพิจารณานะ ข้อเนี่ย พุทธภาษิตนี่นะ อันนี้พุทธสุภาษิต พุทธสุภาษิต เป๋นนักธรรมจั้นเอกเลยนะ นะ ข้อตี้ว่า อัตตาหิ อัตตโน นาโถ โกหิ นาโถ ปโร สิยา อัตตนาหิ สุทันเตนะ นาถัง นะละ นาถัง ละภติ ทุลลภัง นี่นะ พุทธภาษิต เปิ้นว่าไว้อย่างนี้ แต่กำแปลก็คือว่า ตนแลเป๋นตี้พึ่งของตน คนอื่นใครเล่าจะเป๋นตี้พึ่งได้ ก็บุคคลมีตนฝึกฝนแล้ว ย่อมได้ตี้พึ่งตี้ได้ยาก เนี่ย อันนี้นะ เฮาเอาต่อมาพิจารณานะ ตนนะ แลเป๋นตี้พึ่งของตน คนอื่นใครเล่าจะเป๋นตี้พึ่งได้ ก็บุคคลนะ มีตนฝึกฝนแล้ว ย่อมได้ตี้พึ่งตี้ได้ยาก ตี้ได้ยาก หมายความว่า ตี้ได้นะ ตี้ว่าตี้ได้ยากนะ ก็เป๋นตี้ได้ง่ายเลยนะ ถ้าฝึกดีแล้ว เนี่ย ถ้าฝึกเอา คนเฮานี่ เกิดมาแล้วนี่ จ๋ำเป๋นจะต้องฝึกฝนตั๋วเองนะ บ่มีใผแล้วตี้จะมาดันตั๋วเอง ดีกับตั๋วเอง ทำตั๋วเอง เนี่ย อัตตาหิ อัตตโน นาโถ เนี่ยนะ ตนเนี่ย ในตี้นี้เปิ้นอธิบายไว้ว่าเรื่องเกี่ยวกับตนนะ ตนนี่ก็คือตั๋วของเฮาเนี่ย ของเฮานี่มันมีตั๋ว มีตั๋ว แล้วก็มีตั๋วอย่างเดียวก็บ่ได้นะ มันตั๋วอย่างเดียว ถ้ามีตั๋วอย่างเดียวก็บ่มีจิตใจ๋ก็บ่ได้นะ ก็ต้องมีจิตใจ๋ จึงจะเป๋นตั๋วแล้วก็ยืนเดี่ยว ยืนเดี่ยวเดินย่างไปได้เนี่ย แต่ว่าตั๋วนี่แหละ มันตี้สำคัญนะ ก็คือจิตใจ๋ จิตใจ๋นี่ก็คือนี่แหละ จิตใจ๋ของคนเฮาเนี่ยนะ เพราะว่าจิตใจ๋นี่เป๋นสิ่งตี้สำคัญ จิตตี้เป๋นนายเนี่ยก๋ายเป๋นบ่าวนะ จิตนั้นอย่างใดเนี่ย นาย ก๋ายก็ต้องอย่างนั้น ฉะนั้นข้อสำคัญเลยจะต้องฝึกฝนจิตใจ๋ ให้อยู่ในข้อระเบียบอันดีงามเนี่ย คือเนี่ยตั้งอยู่ในศีลในธรรมอันดีเนี่ย คนเฮาเนี่ยก็จ๋ำเป๋นต้องฝึกฝนนะ บ่ใจ้ว่า เอ๊ะ คนเฮามันจะดีก็ดีมาแต่เกิด บ่ดีก็บ่ดีมาแต่เกิด บ่ใจ้ มันก็ต้องมาฝึกฝนเอาเองนะ บางคนเนี่ยตุ๊กๆ ยากๆ นะ แต่ภายหลังนี่ก็พยายามเนี่ย มีความพยายามนะ ฝึกฝนตั๋วเอง บังคับตั๋วเองเนี่ยนะ แล้วเนี่ย ในเมื่อฝึกฝนตั๋วเองได้ดีแล้วเนี่ย อย่างเฮาจะหันได้ว่าอย่างผู้ตี้เป๋นช่างต่างๆ เนี่ย ทำงานต่างๆ เนี่ย บางทีก็บ่ใค่ฮู้นะ บ่ใค่ฮู้อะหยัง แต่มีความพยายามเนี่ย พยายามเข้า พยายามเข้า ต่อไปก็เป๋นเนี่ย เป๋นนายได้นะ เป๋นผู้ตี้บอกว่าทำอย่างนั้นนะ ทำอย่างนี้นะ ทำอย่างนั้นจะดี ทำอย่างนี้จะดีนี่ อันนี้ก็เพราะว่ามันว่าฝึกฝนแล้วจนชำนาญแล้ว แล้วก็จึงแนมบอกคนอื่นได้ เนี่ย การฝึกฝนตั๋วเองเนี่ยนะ แล้วเมื่อฮู้ตั๋วเองเป๋นตี้จะทำตั๋วเอง ฝึกฝนตั๋วเองนั้นได้เนี่ย อย่างนี้ อย่างนี้เรื่องไอ้เนี่ย การฝึกฝนตั๋วเองเนี่ย อย่างไอ้อย่างเนี่ย เรื่องของเรื่องเล่าเนี่ย คือสามเณรหรือว่าอย่างตี้ไปหันเนี่ย ไปหันน้ำเนี่ย น้ำเนี่ย ตี้มันเข้าไฮ่เข้านาเนี่ย เข้าไฮ่เข้านาได้อะ อย่างนานี่มันจะมีคันนาเป๋นตี้กั้นกั๋น แล้วก็นะ ก็จะมีเนี่ย ตางไฮ่เข้านา น้ำเนี่ย น้ำเนี่ยจะเอาไปตางใดก็ได้ เอาน้ำจะเอาขึ้นเหนือก็ได้ เอาล่องใต้ก็ได้ เพราะว่ามันเนี่ย มันสามารถตี้จะบังคับมันได้ แต่ถ้าคนดีเนี่ย ถ้าคนมีความชำนาญก็สามารถตี้จะเอาไปไหนได้นะ สั่งสอนเนี่ย สั่งสอนเนี่ย ดัดลูกศรได้นะ ลูกศรเนี่ยตี้เขาจั่งเอายิงนั้นไป เอายิงนี้น่ะนะ บางทีมันกด มันบ่ซื่อ สั่งสอนเนี่ยมันก็สามารถตี้จะดัดลูกศรหื้อมันซื่อมันตรงได้นะ จั่งไม้เนี่ย ก็ดัดไม้ได้ แป๋งไม้ได้ เนี่ยนะ คนนี่เราก็ย่อมฝึกฝนตั๋วเองได้ เนี่ย คนเราเนี่ย เกิดมาเป๋นมนุษย์แล้วก็ย่อมฮู้ว่าอันใดนั้น อันใดดีบ่ดี อันใดถูกบ่ถูก ก็ย่อมจะฮู้ได้ แม้แต่กำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า นี่ก็จะฮู้ได้ เราเกิดเป๋นคนเนี่ย เรียกว่า บางทีก็เมื่อก่อนๆ เฮาก็บ่ใค่ฮู้อะหยังนะ อย่างเฮาเกิดมาเนี่ย บางทีก็บ่ใค่ฮู้อะหยัง บางทีก็ป้อแม่นี่นะ จะต้องเป๋นคนสอนเฮา คนบอกหื้อเฮา บอกหื้อลูกหื้อเต้าอย่างนั้นอย่างนั้นนะ แต่ลูกเต้าก็ฟังต๋าม อย่างบางทีอย่างเฮาก็บ่ได้ศึกษาเล่าเรียนน่ะนะ ป้อแม่ก็จะต้องส่งเฮาเนี่ย ไปเข้าโรงเรียน ไปศึกษาเล่าเรียน แต่ในเมื่อเฮาเนี่ยเรียนฮู้แล้วเนี่ย เฮาก็เนี่ยก็สามารถตี้จะอ่านเขียนอะหยังได้เนี่ย บางทีนะ ป้อแม่บางทีเปิ้นก็บ่ใค่ฮู้หนังสือ เปิ้นก็พยายามเนี่ย ลูกเต้าได้เรียนฮู้ นี่ อันนี้ก็เพราะว่านะ คนเฮานี่มันสามารถตี้จะทำหื้อฮู้ได้ อันนี้เรื่องเกี่ยวกับเนี่ย ก๋านฝึกฝนอะหยังเนี่ย เฮาเนี่ย ตี้จะสามารถสร้างตั๋วสร้างต๋นได้ เนี่ย อันนี้ คนอื่นใค่เล่าจะเป๋นตี้ปึ้ง แต่ถ้าเฮาเนี่ยฝึกฝนดีแล้ว เฮาก็เป๋นตี้ปึ้งได้โดยยะ โดยบ่ยากนะ ตี้ว่ายากมันก็บ่ยาก ฉะนั้นเนี่ย ข้อเนี่ย กำพุทธภาษิตเนี่ย ตี้ว่า นาถัง นะ ละภะติ ทุลลภัง อัตตาหิ สุทันเตนะ นาถัง ละภะติ ทุลลภัง เนี่ย คือว่าเฮาฝึกต๋นได้แล้วก็ย่อมได้ตี้ปึ้งโดยง่ายนะ อันนี้ก็จะ เวลายังเหลืออยู่ก็จะได้เทศนาธรรมเนี่ย คือธรรมเนี่ย ธรรมนครกั๋นนี่นะ ได้เทศนาธรรมมหาจาติมาแล้ว แต่ยังบ่จบดี อันนี้มาเถิงนครกั๋น แต่อันนี้ก็เทศนาบ่ได้นั้นนะ เทศนาตุ๊บัตรตี้อยู่อยุธยาจ้วยนะ อัดแล้วก็จะได้เอามาทำเป๋นข้อมูล เพื่อจะได้เป๋นตี้ศึกษาเนี่ย ธรรมมหาจาติเนี่ย อันนี้ก็จะได้เทศนาต่อ ลางพ่องก็สังสรุปนะ คลื่นปื้นอากาศ ตกอากางหาว ลางพ่องก็ป๋าวจ๋นหน้าดาบ ลางพ่องก็อาผาดฟันแตง ลางพ่องก็อาแตงคอหอก ลางพ่องก็ตอกป๋าวลง ลางพ่องก็ขับโสนเป๋น ขับโสนเป๋นละอาบาม เป๋นละบาม อื้อมาด ละบำ ลางพ่องก็สวาดอุดอาสา ลางพ่องก็ตกสักกาลูกใหญ่ ลางพ่องก็ส่อใส่ขับขานกั๋น พ่องก็ขับสับ ก็ขับสับสัน ลองมาด พ่องก็ตี๋ ลองก็ติดเปี๊ยะปาด เสียงหวาน ตี๋พิณพาทย์นะ เสียงหวาน พ่องก็ละหลายสิ่งอันนา ปาดปี่เป่า เมื่อนั้นเล่า ปุณดีฟัง อภิเษกบุญธรรม อภิเษกบุญธรรม เมืองลิปนนาเรืองนาเต๋มนาถิ่น ลิปนเรืองเต๋มนาเถื่อน ปูดอยเปื้อนนาผาปัง ในดงต๋ามนาป่าไม้ นับว่าได้ 12 อโคเพณี เบิกบานลายสีพระบาท อ๋อ ขออำนาจพระบาทปอขนาดเต๋มนา ปอขนาดเต๋มเดือนและนา ตะมัตถัง ปกาเสนโต สัตถา อาหะ สัพพัน สัพพัมหิกัง อรัญญัมนาหิ ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงนาศีลใส บัวริยาต เป๋นนาขีณาสวะ เป๋นขีณาสวะจาติ นา อรหันตา อันนาว่า หมู่มิกา หมู่มิกา มวลนามาก เต๋มตุ๊กภาคป่าหิมพานต์ มีใจ๋จมมาบาน นะ มีใจ๋จมบานยอยื่น ตั๋วใหญ่น้อย จื้นยินดี บ่ลาวี เกียจกล้า บ่กระตำนาโต้ษฆ่าเบียดกั๋น ด้วยเตจะเมตตาธรรม ต้าวตอด ไมตรีรอดตุ๊กจุม เขายินดี เขายินดีหืมกว่า เล่นนา ตั๋วป่าหิมะ เล่นตั๋วป่าหิมะ หิมะวา นกตังหลายมวลนาหมู่ ร้องสะสนนา ร้องสะสุน สะสนสะสู่ จับสาขา ไปบนจินนาไก เหนือหมู่ไม้นานา ด้วยเมตตาธรรมมวลนามาก ตุ๊กตั๋วหากเสถียร เตบ่บิดเบือนนา เกียจกล้า ปะ บ่กระตำร้าย ล่าหิงสา ปางเมื่อพระยาเวสสันตรราช เจียรนาจาก เจียรจากอาวาสมาเมือง เตจะเรืองนาไหลลั่ว สุขตุ๊กเมื่อลืมก๋าน เต้าสมใจ๋บานผ่านเผ่า ก็หื้อเล่น ตั๋วเต้าหิมพานต์ พร้อมสัพพะก๋านทุกสิ่ง เดือนนึ่ง เดือนนึ่งจึงบัวระมวลนา อยู่จึงบัวระมวล ก็เอาลูกเต้าเมือเมืองแล้ว ต๋นบุญเรืองศักดิ์ใหญ่ก็แต่งใจ๊ ไปหายังเสนาผู้สลาด อัน ำนาต๊าวราชใส่ไว้ ต๋อนหน้าต๋าว่า ดูราเสนา ต้านจุ่งลีลาไปก่อน เฮาจักผ่อนไปต๋ามคน คนตื่นจามไหลหลั่ง หมู่ม้าทั่งแถวไป หมู่รถแก้วแกว่งงาม กวัดเอาไกว ไปต๋ามจ๊างสาม จ๊างลามหันแห่ ขุนนางแวดแว่ต๋ามหน้าก๋าง เจ้าจะลีนำนาต๋ามไปก่อน นางกัญญา นางกัณหา แก้วย้อนไปจอม พระเวสสันดรจอม พระเวสสันดร พระเวสสันดรจอมนาถ พัดนั้น หมู่นางแก้วราชกัญญา หมู่นางมัททีงามใจ๋จ๊า ไปทัดเจ้าฟ้าเวสสันดร หมู่พระภูธรอัยกา ต๋นหน้าปู่ ไปทัดหมู่นางแก้วราชมัทที หมู่นางผุสดี ต๋นหน้าแม่ ไปจอมแก่ต้านตังหลาย หมู่เด็กจายไปต๋ามหลังหมู่ ไปสะสู่สะแสน เป๋นขอกอันแดนจิ่งกั๋นย่าง เมื่อนั้นแล สัทธิโยจะนะมักกัง ส่วนพญาสนใจ๋ต๋นใหญ่ ไปด้วยมักกา ไก๋บ่โหด ได้ 60 โยชน์ คณนา 2 เดือนถลาจึงรอด เวียงนางแก้วยอดนคร พระภูธรผ่านเผ่า ก็เสด็จเข้าเวียงใจ๋เมื่อนั้นแลนา ส่วนเจ้าสี่ปีไพร่ฟ้า เขาก็มากวัดแกว่งผ้าปู๋จา ปากั๋นมาขับไหว้ ว่าพระแก่นนานไท้ ผาบจุมปู จุ่งมีสุขตี้ข้าเตี้ยงเต้า เป๋นเอกราชเจ้าศักดิ์ใหญ่ เป๋นเจ้าใหม่แตนเมืองแด่เต๊อะ ในกาละนั้นเต้าก็หื้อ ตี๋ก้อง ฮ้องเป่า ในเขตด้าวแดนเรือนว่าอาชญา มีหื้อเตือนไพร่ไว้ว่าอย่าได้ฆ่าสัตว์ อย่าผูกมัด นั้นนา ควรนา ข้าก็หื้ออาป่อย คุณนา คนนาผิดอาชญาอยู่คอก ฝูงนาผูก ต๊อกกังขา ต๊อกกังกา จุ่งหื้อป่อย ออกมาหื้อเสี้ยง อย่าหื้อเขาเคือง อย่าหื้อเขาเคืองวิโยค บ่หื้อคนเศร้าโศก กังวล ฝูงหมู่คนอย่าได้ประมาท จุ่งฟังโอวาทของเฮาเต๊อะ ส่วนพญาเวสสันตรราช ก็ขึ้นนั่งเหนืออาสนะ มีปัญญาดีกึ๊ดคุง ใจ๋น้อย ใจ๋ห้อย มุ่งเถิงตาน ว่ากั๋นนา พูกเวลาก๋านนาเมื่อเจ๊า ยาจกจักเข้ามาขอ กูจักยกยอ อันใดหื้อง่าย จกจ่ายหื้อเป๋นนาตานนั้นจา เมื่อนั้น หินบันดุกัมพลศิลา แห่งเต้าราชอินตา ก็อุณหาร้อนกระด้างแข็ง สำแดงหื้อเป๋นเหตุ แก่พญาเวสสันตร อันมีใจ๋วอนติดต่อ กึ๊ดใจ๋ล่อเถิงตานพญาอินตา ต๋นนาผันแผ้ว ก็หื้อห่าฝนแก้วเจ็ดประก๋าน ตกลงมาละลานละอารมณ์ ย่อมนาแก้ว ย่อมนาแก้วอุดม แควนยิ่ง บ่ใจ้แก้วคิงจักแหง ย่อมเป๋นแก้วเมืองควรก้า ตกแต่ฟ้าลงมา ตกในราชนิเวศ ตกในราชนิเวศ นิเวศคุ้มน้อย ตกถี่ถ้อยหลายแถว ตกเปียงแอวบ่มีหว่างและนา ในวันนาลุงรุ่งเจ๊าก็หื้ออามาตย์ตังนาหลาย ไปหมายยังนาหมู่แก้ววิเศษ ตกเขตคุ้มคนใด จุ่งไว้หื้อคนผู้นั้นแล้ว เต้าต๋นแก้วราชา หื้อคนนั้นมายังแก้ว อันนาตกแล้วไปนอกแดนเด้าขอก หนนาต่าง เอามาไว้ในเล่มสางอันนาใหญ่ เขาเข้าของเก่าใหม่ ถมนาถองส่วนนาเล่มสางแห่งพระเวสสันดร มีเจ็ดหลัง อันนี้มีเจ็ดหลัง และหลังละ 7 วา เล่มปัทมาอันก่อน บ่ อ่อนได้บกบาง เดี๋ยว บ่ เดี๋ยวก่อน เดี๋ยว บ่อ่อนได้บกบาง เตียนย่อมเป๋นสางหลายส่ำ เงินคำนาพร่ำ จินตอง หลังถ้วนสองมีมาก เล่นคำหากดูงาม หลังถ้วนสามเลิศแล้ว เต๋มไปด้วยแก้วมุกดาหาร ของเจียงอาคารถ้วนที หลังถ้วนนาสี่เจียงนาจิน มีแก้วมหานิลใจ้จ้าบ หลังถ้วนห้า แก้มดูดี มีแก้วมณีจื้นใจ๋ เดี๋ยวก็มันก็ว่ากั๋น แถวมุก แถวมุกน้อยแล้วปันปิด หลังถ้วนนาหก ปันตกนะ หลังถ้วนหก นั้นเล่า เต๋มไปด้วยแก้วปาวานล้ำเลิศ วิจิระเป๊กเกิดกับบุญ หลังถ้วนนาเจ็ด กุณวิเศษ ดู กุณวิเศษ วิตุลเตศ เจียงอาคารและนา ตะโต เวสสันตะโร ราจะสา เลตันตะละตานัง ตัตถวานะ เมื่อนั้นพญาเวสสันตรราช เกิดในขัตติยชาตินาว วงศา อยู่ปั้นเปงปารมีธรรมไปใจ้ๆ ตราบได้อายุ 120 ปี๋ กั๋นเมียนนะ อินทรีกากาศก็ไปเกิดนะบนปราสาท ทิพย์วิมาน เตสนา ว่าทิพย์วิมานเตวสถาน กาญจนวิโรธ เอาละ วันนี้ได้เทศนาเรื่องอันนี้เกี่ยวกับธรรมมหาจักรนะ ก็คิดว่ามันก็มีเรื่องราวของพระเวสสันดรเนี่ย เปิ้นได้บำเพ็ญบุญบารมีมา แล้วก็อย่างว่าเนี่ย ก็ดังว่ามันบางครั้งเนี่ย คนเรามันก็มีนั้นนะ มันมีอยู่กับโลกอะนะ บางทีก็ได้ถูกนั่นพ่องนะ ความนินทา ความสรรเสริญ ความนี้ ความสุข ความทุกข์เนี่ย ต่างๆ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอเจิญร่วมงานปฏิบัติธรรมสานต่อเจตนาครูบาอาจ๋ารย์ สืบกำกึ๊ดยึดเจตนา เสริมสร้างศรัทธานำพาประชาชน งานปฏิบัติธรรม ณ ม่อนพระศรีสองเมืองดอยนางแก้ว ระหว่างวันที่ 8 ถึง 12 ธันวาคม 2564 เพื่อสืบทอดเจตนาครูบาอาจ๋ารย์ พระเดชพระคุณ พระเทพวิสุทธิคุณ กุศล คันธโร อดีตตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ และพระเดชพระคุณ พระสุนทรปริยัติวิกรม ทรัพย์นรินทร์โท อดีตเจ้าคณะอำเภอเวียงป่าเป้า ตลอดจ๋นเป๋นก๋านสร้างความสามัคคีในหมู่คณะสงฆ์ นำพาญาติโยมพัฒนาจิตใจ๋ ฟังเทศน์และร่วมกิจกรรม พิธีบรรจุพระบรมสารีริกธาตุ ประดิษฐานในเจดีย์ศรีสองเมือง พระธาตุดอยสุเทพ